자, 이제 2번을 뜯어볼까요? 안 뜯으면 가위로 뜯으면 되죠. 부어볼게요. 토리. 자, 요것도 뜯어볼게요. 이건 뭐죠? 망통인가? 망통이요. 짜잔, 이렇게 정리가 끝났어요. 마녀를 만들어 볼 거예요. 자, 이제 요거를 조립해 볼게요. 뽑아줄게요. 있어야겠죠? 치워놓을게요. 설명서를 넘겨볼게요. 싼 요거를 눌러주세요. 그리고 요거를 잡채주고요. 이거를 이제 눌러주세요. 아니면 나중에 부서질지도 몰라요. 눌러줄게요. 자, 우리 조립해볼게요.
넘겨줄게요. 요거를 가운데에 꽂아줍니다. 스티커를 붙여야 되네요. 또 스스로 또 붙여볼게요. 붙였고요. 또 붙여볼게요. 이거를 이렇게 꽂아줄게요. 아빠 찬스. 이때 부르는 잘했네요. 뭐가 너무 맞았군요. 자, 이제 연결. 이야, 이걸 꼭 건져볼까요? 그렇지. 꽂아주세요. 자, 이건 이제 다 만들었으니까 옆으로 치워볼게요. 이제 조립을 해보겠습니다. 으쌰.
볼게요. 자, 요거를 꽂아줄게요. 자, 요거를 또 조립해 볼게요. 자, 이렇게 꽂아주고요. 이렇게 요거를 뒤집어서 꽂아줄게요. 옮겨줄게요. 넘겨볼게요. 이것도 꾹꾹 눌러주세요.
자, 이것도 꾹 눌러줄게요. 다음 페이지를 넘겨볼게요. 요거를 이것도 꾹꾹 눌러줄게요. 이건 스티커를 붙여야 하네요. 이거를 뜯어서 그래서 이거요. 넘겨볼게요. 이번엔 7번 스티커를 붙이면 되네요. 이거를 꾹꾹 빠주고 요거를 요 상태에 꼽아서 밑에 쏙 넣어주시고요. 가지고 와서 이렇게 침실인가 봅니다. 옵스. 꽂고 이걸 가지고 왔어. 누르고 넘겨줄게요. 이렇게 2번이 끝났네요. 3번 봉지를 뜯어볼까요?